Hi guys, welcome to Venkat Meditex YouTube channel. Last video lo manam thermodynamics sambandhinchi important bits manam already video cheskunnam kada. Alage manaki yesterday tone manaki thermodynamics sambandhinchi aa mattham syllabus anta complete ayipindi classes kuda. Inka evaraina videos chudalena vallu unte playlist loni thermodynamics folder lo untadi chudandi. Ee roju manam production technology part 1 lo introduction manam ee roju cheptundam friends. Okay, ippudu content loki velthe manaki ee roju प्रोडक्शन टेक्नोलॉजी पार्ट वन मन के अंत प्रोडक्शन टेक्नोलॉजी अंटे इंदो स्टार्टिंग मन की अंत एटी चुंदा मनम असल प्रोडक्शन टेक्नोलॉजी अंटे फ्रेंड्स ओस चूँ क्वेश्चन इट डील्स विद दि मेटल कटिंग और मिशनिंग कटिंग टूल मेजरमेंट्स ऑफ कटिंग टूल मेजरमेंट्स ऑफ कटिंग फोर्सेस ग्राइंडिंग बोरिंग गेरिंग गेर मैन्युफैक्चरिंग जिग्स एंड फिक्सर एक्सेट्रा अंटे एं लेदु फ्रेंड्स इप्पुडु एदैना प्रोडक्ट्स अने तैयार चेस्तुन्नाम आ प्रोडक्ट गुरिंचि अलागे प्रोडक्ट कट चेसेटप्पुडु टूल उंटदा टूल योक्क फीचर्स गुरिंचि टूल योक्क ज्योमेट्री गुरिंचि अलागे आ टूल मीद उंडे फोर्सेस आ वर्क पीस की टूल की मध्य एवे फोर्स अनेदि याक्ट अवुतुन्नायि अलागे गेरिंग गेर सपोज गेर उंदि गेर योक्क मनकि ज्योमेट्री गेर इन्वॉल्यूट प्रोफाइल गेर उंटदि कदा गेर योक्क मेजरमेंट्स कोसम अलगे गेर दिन ओक फोर्स दीद फोर्स ऐक्टे दिन अने कोसम अलगे सपोर्टर्स जिग्स एंड फिक्सर्स कोसम इला प्रतीदी इंडस्ट्री प्रोडक्शन दाने कोसम अंत अूजे मेटीरियल अवनी अ प्रोड्यूस प्रोडक्ट्स अवनी आ प्रोडक्शन प्रोड्यूस कावास टूल्स अवनी वीटल डिस्कस मन की प्रोडक्शन आफ् टेक्नोलॉजी ओके ना फ्रेंड्स इंट्रोडक्शन अर्थमें कदा अच्छे मन की मेटल मेकानिक्स आफ् मेटल कटिंग अच्छे इंदो मन की प्रोडक्शन मन की टू कटिंग टू वे आफ प्रोसेस उ कटिंग अंदर फस्ट वे मन के ऑर्थोगोनल कटिंग अलगे ऑब्लिक्यू कटिंग अंड टू टाइप्स उंटाई फ्रेंड्स अयिते ऑर्थोगोनल कटिंग अंटे मन की टू डायमेंशनल कटिंग अंटाम अलगे ऑब्लिक्यू कटिंग अंटे थ्री डायमेंशनल कटिंग अंटाम दीन्ने टू डी थ्री डी कटिंग अंटामन्नमाट ऑर्थोगोनल कटिंग अंटे टू डी डायमेंशनल कटिंग अलगे ऑब्लिक्यू कटिंग अंटे थ्री डी डायमेंशनल कटिंग अयिते फस्ट मनम ई रोजु ऑर्थोगोनल कटिंग अने टॉपिक मैं मन डिस्क ऑर्थोगोनल ऑब्लिक्यू अंड चिप फॉर्मेशन कोसम मैं मालाकंदा अच्छे फर्स्ट वे ऑर्थोगोनल कटिंग अंटे एंटो चूडंडी ऑर्थोगोनल चूसर कदा इधी मन की वर्क पीस फ्रेंड्स इधी मन की टूल टूल अने वर्क पीस ने कट चेस्तुंदो चूडंडी 90 डिग्री अंटे ऑर्थोगोनल कटिंग लोनी टूल इज पर्पेंडिकुलर टू द डायरेक्शन ऑफ द ट्रावल अंटे टूल अने मन की टूल ट्रावल की मन की पर्पेंडिकुलर ऐसी चिप चूसर कदा करेक्ट 90 डिग्री मन की चिप कटे अच्छे चिप फ्लोस ओवर दि टूल फेस अना अंत इधर चिप चूसरा चिप अने टूल ओक फेस मेदे कटे अना अंत चिप चूसरा लेदा टूल फेस अदी मन की चिप ओक चिप मन चिप अंत मेटीरियल कटे किप फ्लो अने टूल मेदी अलग चिप फ्लो वे डायरेक्शन इज नार्मल टू द कटिंग एज अना अलगे मन की चिप फ्लो कोड़ा नार्मल कटिंग एज अंटे एज मन कटिंग एज उंटदि कदा आ कटिंग एज मीदे वेल्तुंदि अन्नाडु अलगे मैक्सिमम चिप थिक्नेस अक्कड मिडिल अंटे मन की इदी मन की पॉइंट एज नोस रेडियस अनुकोंडि इदी एंड कटिंग एज अनुकुंटे टूल की आ एक्कुवगा टूल एक्कड कट अवुतुंदंटे टूल योक्क सेंटर मैक्सिमम थिक्नेस अक्कड मिडिल टूल कटिंग एज अंटे मिडिल कटिंग एज दग्गर मन की मैक्सिमम थिक्नेस थिक् अनेदि अदे मैक्सिमम चिप अनेदि थिक्कुगा कट अवुतदि अनि चेप्पि मनकु पॉइंट लो उंदि सो इक्कड चूसुकुंटे इदी चिप तोलक विक्नेस अलगे वर्क पीस इदी वर्क सर्फेस तोलक विथ अदमेंद फ्रेंड्स इदी चिप विथ इदी वर्क सर्फेस तोलक विथ इदी टूल ओके ना फ्रेंड्स नेक्स्ट वच्चेसि मनं ऑब्लिक्यू कटिंग लो मन की कटिंग एज आफ द टूल लेस दैन 90 डिग्री डायरेक्शन आफ द टूल ट्रावल अना अंटे मन ऑर्थोगोनल कटिंग मन 90 डिग्री अट्लाकना कदा 90 डिग्री उंटदनी अच्छे मन को ऑब्लिक्यू वच्चेपोतिकि लेस दैन 90 डिग्री मन की टूल अनेदि कट अवुतुंदि ऑब्लिक्यू कटिंग अंटे एमी लेदु फ्रेंड्स मीरु चूसुकुंटे सपोज एग्जांपल मन ఇదేంటి డ్రిల్లింగ్ అనేది తీసుకున్న డ్రిల్లింగ్ మిల్లింగ్ ఇట్లనే చూసుకుంటే వాటితో కట్టింగ్ ఎడ్జెస్ అనేవి మనకి యాంగిల్ ఒక మనకి ట్యాపర్ గా ఉంటాయి యాంగిల్స్ టూల్ యొక్క యాంగిల్స్ సో మన థిక్నెస్ కూడా మనకి ఒక ట్యాపర్ యాంగిల్ లోనే కొంచెం యాంగిల్ 90 లెస్ దన్ 90 డిగ్రీ యాంగిల్ లోనే కట్ అవుతది
మీరు ఫ్రీక్వెంట్లీ మోర్ దెన్ వన్ కట్టింగ్ ఏజ్. సెకండ్ పాయింట్ చూడండి, ఫ్రీక్వెంట్లీ మోర్ దెన్ వన్ కట్టింగ్ ఏజ్ అంటే మనం ఆర్థోగ్నల్ కట్టింగ్లో ఏం చెప్పుకున్నాం, సింగిల్ పాయింట్ కట్టింగ్ అంటే ఒక కట్టింగ్ ఏజ్ మాత్రమే ఉంటుంది. ఆబ్లిక్యూ కట్టింగ్లో నుంచి పోతే మనకి ఏంటంటే మోర్ దెన్ వన్ కటింగ్ ఏజెస్ అంటే, ఇప్పుడు మీరు డ్రిల్ బిట్ తీసుకోండి లేదా మిల్లింగ్ తీసుకోండి, గేర్ ఎలా ఉంటుంది మొత్తం నెంబర్ ఆఫ్ అన్ని మొత్తం కూడా టీత్ ఉంటాయి కదా అవి కటింగ్ ఏజెస్ అనమాట. ఈ నెంబర్ ఆఫ్ కటింగ్ ఒక ఎన్ని ఉంటాయి చాలా ఉంటాయి. అలాగే డ్రిల్లింగ్ కూడా తీసుకోండి, ఫ్రూట్స్ ఉంటాయి నెంబర్ ఆఫ్ ఫ్రూట్స్ అలా కటింగ్ ఏజెస్ ఉంటాయి, గోల్డెన్ ల్యాండ్స్ ఉంటాయి. సో అది మనకి దాన్ని ఉండడం వల్ల మనం మోర్ దెన్ వన్ కటింగ్ ఏజ్ దాన్నే ఆబ్లిక్యూ కటింగ్ ఏజ్ అంటాం. నెక్స్ట్ వచ్చేసి చిప్ ఫ్లోస్ ఆన్ ది టూల్ ఫేస్ అట్ అన్ యాంగిల్ లెస్ దాన్ 90 డిగ్రీ అన్నాం. అంటే ఇప్పుడు చిప్ అనేది దీనికి కూడా 90 డిగ్రీ, సపోజ్ మనకి అక్కడ 90 డిగ్రీల కట్ అవుతుంది కాబట్టి చిప్ ఫ్లో కూడా 90 డిగ్రీలో ఉంటుంది. కానీ ఆబ్లిక్ కట్టింగ్లో లెస్ దాన్ 90 డిగ్రీల కట్ అవుతుంది కాబట్టి చిప్ ఫ్లోస్ కూడా మనకి టూల్ యొక్క 90 డిగ్రీతో యాంగిల్ లోపే ఉంటుంది అనమాట. అలాగే మ్యాక్సిమం థిక్నెస్ మే నాట్ అక్కర్ అట్ ద మిడిల్, అంటే అక్కడ మ్యాక్సిమం థిక్నెస్ అనేది చిప్ థిక్నెస్ మిడిల్లో కట్ ఎక్కువగా ఉంటుంది అని చెప్పాం. ఇక్కడ మేబీ ఉండొచ్చు ఉండకపోవచ్చు మనకి ఆబ్లిక్ కట్టింగ్లోని. ఓకేనా ఫ్రెండ్స్, అర్థమైంది కదా ఆర్థోగ్నల్ కటింగ్ అంటే ఏంటి, ఆబ్లిక్యూ కటింగ్ అంటే ఏంటి. ఇప్పుడు నెక్స్ట్ వచ్చేసి మనం చిప్ ఫార్మేషన్ కోసం మాట్లాడుకుందాం. చిప్ ఫార్మేషన్ అంటే ఏమీ లేదు, మనం టూల్తోని వర్క్ పీస్ కట్ చేసేటప్పుడు మనకి మొత్తంగా 3 టైప్స్లో మనకి చిప్ ఫార్మేషన్ అని ఉందంట. అంటే పర్టికులర్గా ఒక్కో మెటీరియల్ కట్ చేసినప్పుడు ఒక్కో మెటీరియల్లో ఒక్కోలా ఫామ్ అవుతుంది అన్నమాట చిప్ థిక్నెస్. అయితే చిప్ థిక్నెస్ ఎందువల్ల కలుగుతుంది, ఏ మెటీరియల్ చేస్తే కలుగుతుంది, దానివల్ల డిసడ్వాంటేజెస్ ఏంటి అనేది మనం ఈరోజు మాట్లాడుకుందాం. అయితే ముందుగా చిప్ ఫార్మేషన్లో మనకి ఫస్ట్ డిస్కంటిన్యూస్ చిప్స్ అలాగే కంటిన్యూస్ చిప్స్ బుల్టప్ ఏజ్. అందులో మొదటగా చిప్ ఫార్మేషన్లో డిస్కంటిన్యూస్ చిప్స్ కోసం మాట్లాడుకుంటే ఒకసారి చూడండి, ఇది మనకి వర్క్ పీస్, ఇది మనకి టూల్. టూల్ అనేది వర్క్ పీస్ కట్ చేసినప్పుడు చూసారా ఈ చిప్ అంటే కట్ రిమూవ్ అవుతుంది మెటీరియల్ అనేది ముక్కు ముక్కలుగా చిన్న చిన్నగా వెళ్తుంది, అంటే దీన్నే మనం డిస్కంటిన్యూస్ చిప్స్ అంటాం. అయితే ఇది ఎక్కువగా దేనికి అంటే వస్తుంది మనకి బ్రిటల్ మెటీరియల్స్కి మనం మెషినింగ్ చేసేటప్పుడు ఈ చిప్ ఫార్మేషన్ అని అలాగ వస్తుంది. అంటే ఎగ్జాంపుల్ ఏంటి, బ్రిటల్ మెటీరియల్ అంటే క్యాస్టైరన్, మనం క్యాస్టైరన్ని ప్రొడక్షన్ మెషినింగ్ చేసేటప్పుడు వాటి తాలిక చిప్స్ అనేవి కటింగ్ ముక్కు ముక్కలుగా వస్తుంది అనమాట, దాన్ని డిస్కంటిన్యూస్ చిప్స్ అంటాం. అయితే ఇది ఎప్పుడు ఎందుకు వస్తుంది అంటే మనకి లో కటింగ్ స్పీడ్ ఉండడం వల్ల, అలాగే స్మాల్ రేక్ యాంగిల్. ఓకేనా, స్మాల్ రేక్ యాంగిల్ అనేది ఉంటుంది. అంటే రేక్ యాంగిల్ అంటే ఏమీ లేదు ఫ్రెండ్స్, మనకి ఈ టూత్ యొక్క కటింగ్ ఎడ్జ్ అలాగే వర్క్ సర్ఫేస్కి మధ్యన గ్యాప్ ఉంటుంది చూసారా, టూత్కి వర్క్ పీస్కి మధ్యన కటింగ్ గ్యాప్, దాన్నే మనం రేక్ యాంగిల్స్ అంటాం అనమాట. స్మాల్ రేక్ యాంగిల్ అలాగే సీర్ యాంగిల్ అని చాలా ఉంటాయి, నెక్స్ట్ క్లాస్లో మనం చెప్పుకుందాం. అంటే సింగిల్ పాయింట్ కటింగ్ టూల్ యొక్క రేక్ యాంగిల్స్ కోసం మాట్లాడుకున్నప్పుడు మీకు క్లారిటీగా అర్థమవుతుంది. ఈ వీడియోలో మామూలు నార్మల్గా చెప్తాను వినండి. ఓకేనా, లో కటింగ్ స్పీడ్ స్మాల్ రేక్ యాంగిల్ ఉంటుంది మనకి డిస్కంటిన్యూస్ షిప్లో. నెక్స్ట్ వచ్చేసి కంటిన్యూస్ చిప్స్. కంటిన్యూస్ చిప్స్ వచ్చేపోతే ఇక్కడ మీరు చూస్తే డయాగ్రామ్లోని ఇది వర్క్ పీస్, ఇది టూల్. టూల్ మనకి కట్ చేసినప్పుడు మనకి ఒక వైర్ లాగా ఫామ్ అవుతుంది కటింగ్, అంటే ముక్క ముక్కలుగా కాకుండా ఒక వైర్ లాగా అలా వచ్చేస్తుంటుంది మనకి కట్ చేసే మెటీరియల్, దాన్నే కంటిన్యూస్ చిప్స్ అంటాం. అయితే దీది మనకి ఎక్కువగా ఏ మెటీరియల్ ఇచ్చేసినప్పుడు వస్తుంది అంటే డక్టైల్ మెటీరియల్. డక్టైల్ మెటీరియల్ అంటే ఏమి లేదు ఫ్రెండ్స్, మైల్ స్టీలు మైలబుల్ మెటీరియల్ ఎలా ఉంటాయి కదా, అంటే సాగే గుణం. అంటే ఏ మెటీరియల్కి ఎక్కువ టెన్సైల్ స్ట్రెంత్ అనేది ఎక్కువగా ఉంటుందో ఆ మెటీరియల్కి మనం మెషినింగ్ చేసేటప్పుడు ఈ కంటిన్యూస్ చిప్స్ అనేవి ఫామ్ అవుతాయి. సో అయితే ఈ మెటీరియల్ చేసినప్పుడు మనకి హై కటింగ్ స్పీడ్ ఉంటుంది, అలాగే లార్జ్ రేక్ యాంగిల్ కూడా ఉంటుంది అనమాట. అంటే లార్జ్ రేక్ యాంగిల్ అంటే టూల్కి వర్క్ పీస్కి జస్ట్ స్మాల్ కాంటాక్ట్ అనేది ఉంటుంది, సో దానివల్ల మనకు వైర్లా ఫామ్ అవుతూ ఉంటుంది. సో నెక్స్ట్ వచ్చేసి బుల్టప్ ఎడ్జ్. బుల్టప్ ఎడ్జ్ అంటే ఏమీ లేదు, సేమ్ ఇది కూడా కంటిన్యూస్ చిప్ లాంటిదే. కాకపోతే ఏంటంటే మనకి ఇక్కడ ఒక రెడ్ హార్డ్నెస్, అంటే టూల్కి వర్క్ పీసు కటింగ్ చేసేటప్పుడు మనకి రెడ్ హార్డ్నెస్ అంటే ఒక ఎగ్జాంపుల్ ఐరన్కి ఐరన్కి కొట్టుకుంటే మనకి ఒక ఫైర్ అనేది వస్తుందా, మరి ఇక్కడ కూడా మనకి మెటల్సే కదా. సో ఇలా చేయడం వల్ల ఏమవుతుందంటే రెడ్ హార్డ్నెస్ అనేది ఆ స్పీడ్కి రెడ్ హార్డ్నెస్ అనేది క్రియేట్ అయిపోద్ది అనమాట. దానివల్ల ఏమవుతుందంటే మనకి టూల్ లైఫ్ అనేది డిక్రీజ్ అయ్యే ఛాన్సెస్ ఉంటుంది, దాన్నే బుల్టప్ ఏజ్ అంటాం. ఆ రెడ్గా ఫామ్ అయ్యే దాన్నే బుల్టప్ ఏజ్, చూసారు ఇక్కడ మీకు మార్క్ కనిపిస్తుంది దీన్నే బుల్టప్ ఏజ్ అంటాం. అయితే ఇది కూడా సేమ్ డక్టైల్ మెటీరియల్స్, అంటే కంటిన్యూస్ చిప్స్ అని చెప్పాను కదా, కంటిన్యూస్ చిప్స్కి ఫామ్ చేసేటప్పుడు మనకి బుల్టప్ ఏజ్. అది కంటిన్యూస్ అంటే మనం ఆల్రెడీ చెప్పాను కదా డక్టైల్ మెటీరియల్కి వస్తుందని. సో డక్టైల్ మెటీరియల్ చేసేటప్పుడు మనకి బుల్టప్ ఏజ్ ఫామ్ వస్తుంది. అయితే మనకి డౌట్ రావచ్చు, అయితే మరి కంటిన్యూస్ చిప్స్ చేసినప్పుడు కూడా డక్టైల్ మెటీరియల్ చెప్తున్నాం కదా, మరి అప్పుడు ఏంది రావట్లేదు అంటే కంటిన్యూస్ చిప్స్లో మనం హై కటింగ్ స్పీడ్ అనేది చేస్తున్నాం. అయితే ఇక్కడ మనకి లో కటింగ్ స్పీడ్ కానీ చేసేటట్టు అయితే మనకి అప్పుడు మనకి బుల్టప్ ఏజ్ అనేది ఫామ్ అవుతుంది. అలాగే కంటిన్యూస్లో లార్జ్ రేక్ యాంగిల్ అనేది ప్రొడ్యూస్ చేస్తున్నాం, కానీ బుల్టప్ ఏజ్లో స్మాల్ రేక్ యాంగిల్ ప్రొడ్యూస్ చేస్తున్నాం. అందుకే లో కటింగ్ స్పీడ్ స్మాల్ రేక్ యాంగిల్ ప్రొడ్యూస్ చేయడం వల్ల మనకి బుల్టప్ ఏజ్ అనేది ఫామ్ అవుతుంది. సో ఇది చూసారా, టూల్ ఈజ్ డల్ ఇన్ కటింగ్ ఏజ్. అంటే
अंटे मनकी इला चेयडम वल्ल प्रॉब्लम एमवुतुंदी अंटे मनकी टूल लाइफ अनेदी इंक्रीज अयिपोतुंदी डिक्रीज अयिपोतुंदी अन्नमाट एप्पुडैते रेड हॉटनेस अनेदी फॉर्म अयिपोतुंदो टूल योक्क ग्रेन्स अनेवी मनकी दानि योक्क स्ट्रेंथ नि कोल्पोतायि अन्नमाट अंटे ऐरन की एनिमेटी हॉट कदा फ्रेंड्स मनकी एंत वेट चेस्ते दानि योक्क स्ट्रेंथ कोल्पोतुंटदि हिट चेयडम वल्ल सो बिल्टअप एज फॉर्म अवडम वल्ल अदि एमवुतुंदी अंटे टूल योक्क लाइफ अनेदी डिक्रीज अयिपोतुंदी अन्नमाट ओकेना फ्रेंड्स अर्थमैंदि कदा ఈ రోజు క్లాసెస్ అయితే నెక్స్ట్ క్లాస్ వచ్చేసి మనం ఏంటి అంటే చిపి మన సింగిల్ పాయింట్ కట్టింగ్ టూల్ తాలూకా రేక్ యాంగిల్స్ అలాగే వాటి తాలూకా మనం డెరివేషన్ కొన్ని కొన్ని సీర్ యాంగిల్ ఫోర్సెస్ అనేవి కొన్ని ఉంటాయి ఫోర్సెస్ అంటే ఒక టూల్ మీద ఫోర్సెస్ ఏంటి ఉంటాయి అనేవి దాని మీద డెరివేషన్ గురించి మనం నెక్స్ట్ క్లాస్లో చెప్పుకుందాం ఓకే ఈ వీడియో చూసినందుకు థ్యాంక్స్ ఫ్రెండ్స్ అలాగే ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ చేయండి కామెంట్ చేయండి మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి అలాగే ఇప్పటివరకు సబ్స్క్రైబ్ చేయలేని వాళ్ళు ఎవరు ఉంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్స్ ఫ్రెండ్స్ హ్యావ్ ఎ నైస్ డే జై హింద్.